สวัสดีค่ะ นี่ยายกวนบักนัดจ้า มันหนาวเนาะ อากาศมันหนาว จักสิเฮ็ดอิหยัง เฮ็ดให้บ้านอุ่นก็เลยกวนบักนัดอยู่ในบ้านนี่ล่ะจ้า คิดอยากกินบักนัดกวนบ้านเฮานี่จ้ะ ลองดูสิ มันสิได้บ่ แต่ว่าเคยเฮ็ดกินอยู่เด้ค่ะ กินหลายเทื่อแล้ว เฮ็ดกินเองก็แซ่บอยู่จ้ะ แต่อยู่บ้านเฮามันน่ะหาซื้อกินได้เนาะค่ะ อยู่นี่มันบ่มี บักนัดกวนบ่มี คันว่าแยมสับปะรดก็บ่มีแม่จ้า ต้องเอาซื้อมาแต่เมืองไทย ตอนนี้เฮากวนไว้ถ้ากินกับขนมปังก็ได้ กินเป็นบักนัดกวน คือบ้านเฮากินเล่นๆ ก็ได้จ้า ว่าสิสำเร็จส่ำใดเนาะจ้าเนาะ อันนี้เนาะ ลองเบิ่งค่ะ ยายปั่นเอาจ้า มื้อนี้ พอให้มันได้เป็นคือจั่งแยมแม่จ้า มันสิ เส้นใยมันจะเล็กๆ ถ้าเฮาสมมุติว่าเฮาหั่นชิ้นน้อยๆ แล้วเฮาแค่บีบน้ำออกอะ มันก็จะเป็นเส้นใยใหญ่ๆ เวลาเฮากินกับขนมปังมันก็บ่ค่อยเท่าใด บ่ค่อยแซ่บปานใด ยายก็เลยปั่นเอาจ้า หน้าตามันสิออกมาแบบใด โปรดเนาะพี่น้องเนาะ ถ้าเบิ่งนำกันแม่จ้า ให้มันแล้วก่อนจ้า ยายกวน ยายก็ใส่แต่อันนี้แหละจ้า ใส่แต่อันนี้ บักนัดกับน้ำตาลปี๊บ แล้วก็เกลือหน่อยหนึ่งค่ะ บักนัดก็บ่หวานปานใดจ้า ก็เลยไปใส่น้ำตาลปี๊บ คันเฮาใส่น้ำตาลทรายมันจะแข็งเลยค่ะ คันใส่น้ำตาลปี๊บมันจะนิ่ม ยายเคยเฮ็ดกินเนาะจ้า ลองเทื่อหนึ่งลองใส่น้ำตาลปี๊บ เทื่อหนึ่งก็ใส่น้ำตาลทราย ก็สุดแล้วใส่น้ำตาลปี๊บแซ่บกว่า เอาเนาะจ้าเนาะ ลุ้นซอยกันเนาะจ้าเนาะ เอฟซีจ้า สวัสดีนะคะ สวัสดีค่ะ